预祝咁多位新年快乐啦！咁今日除夕咯，咁啊放半日假啦，所以咧今日系得呢一条片嘅咋。咁但系今日咧，就算系除夕都好咧，我谂我都要爆啦吓，就因为咧我真系非常之唔满意曼城嘅表现。嗱，上一场输俾狼队，输得肉酸，我唔满意啊。咁但系今日嚟讲咧，佢赢石飞联嘅赢得肉酸咧，我同样都系唔满意噶。我完全唔明白点解呢一班大部分都攞过英超冠军嘅球员系会咁受唔起考验嘅。嗱，今日好明显咧就唔关体能事，亦都唔关状态事噶啦，系信心危机嘅问题。嗱，体能状态都可以利用战术去协助、辅助改善啊。咁但系信心危机呢一种咧就系灾难性嚟嘅。嗱，呢部分咧，哥迪奥嗱当然都要负啲责任啦。嗱，今季啲实验咧太过过火啦，搞到啲战术转嚟转去无所适从，球员冇熟悉嘅结构，咁而且咧临场嘅调动，哥迪奥嗱成日都出问题，曼城球员咧就越嚟越冇信心啦。咁但系又冇理由冇信心到连普通嘅连结都做唔到噶。嗱，其实一开波嚟讲仲好地地噶，咁今日经已有新增高打正选左后卫。嗱，虽然佢嘅防守状态系非常曳啊，咁但系嚟讲啊，呢一样嘢系唔应该影响曼城噶，因为曼城系一支用进攻取代防守、用入球掩盖失球球队嚟噶嘛。吓，曼城唔系专注防守球队，所以防守嘅状态唔好咧就唔影响嘅。最紧要咧系攻得好，入得够波吓。咁就要赢呢啲级数比自己低嘅球队都绝对唔难嘅。咁而且新增高呢一出到嚟就已经系執行变形系统啦嘛。咁就令到呢史达灵系终于可以拉返我左手边啦。咁终于形成返真正嘅超级主攻结构同埋呢个企位啦。个阵型就同上季一样返啦。咁史达灵拉边做绿叶插入到最啱用嚟对付对方有五个后卫嘅防守结构啦。咁今日嘅基础其实本来是啱的啦，咁史达灵那边的威胁都是有的，咁暂时仲未做到清脆利落的破密集呢，就只不过是因为偏左的禁区顶，今日的主角小斯华呢就未够胆在禁区顶交致命直线给史达灵插入的啫。嗱，史达灵多次插入小斯华都是犹豫不决，唔知交唔交波俾佢好，其实有几下应该交，佢冇交到，是机会嚟，但佢做唔到。咁而且呢，之前是打防守中场的小斯华今日做主角暂时经验是不够，几时上禁区顶啊，几时逗留禁区顶啊，几时 underlap 插入禁区啊，这些呢小斯华暂时未够经验去选择到适当的时机去做。咁所以嚟讲呢，先至窒碍咗史达灵做绿叶插入的进度，窒碍咗整个超级主攻的是运作。咁而呢一样嘢其实只不过系时间问题咋嘛，只要有耐性继续保持住信心，假以时日或者今日之内都可以慢慢适应返掌握到嘅话呢，都系可以破返密集㗎。破返密集即系会发挥返超级主攻嘅功效啦。咁但系曼城球员呢可能真系唔理解，只不过系小斯华嗰个位出咗问题。只不过呢就失败咗几次啫，即係史特灵插几次入去交唔到波入去破唔到密集，係几次，係好早嘅阶段十零分钟失败几次嘅啫，就经已开始走去质疑自己超级主攻嘅功效，即係呢质疑返自己上一季点解攞到英超冠军。嗱，对于自己嘅最强嘅强项都产生信心危机呢，就最大镬㗎啦。结果呢，曼城球员整整下就连一啲好普通嘅连结都做唔到，咁就出现咗一啲好低级嘅失误。咁当中呢比较严重嘅就係洛迪呢一个派牌嘅球员，今日呢就成日都失误。咁上半场就因为佢派错牌呢，结果呢就俾咗个波对手啦，偶然将比赛变成来回高速球，对手偶然变咗有一打反击，变咗有个反击嘅机会，仲要入埋波添。期间呢后生仔嘅中坚球员加西亚包咗越位，咁只不过系好彩，今次俾呢个 VAR 咧就救翻一命，就睇到对方鞋尖越咗位嘅啫。嗱，如果呢球波系入球成立嘅话咧，曼城咁早就要落后，以曼城今日嘅信心嚟讲，就好大机会又输一场噶啦。
嗱，奇云迪布尼今日见到啲队友咁样样，都开始发敏阵，开始冇耐性。咁去到咧就是、上半场嘅尾声，奇云迪布尼连自己嘅绝招斩波啊，都将个重心脚放错咗位置，踢咗个波走，斩唔到个波。嗱，我理解依家咧，曼城比利物浦抛离得好远，嗱，冠军咧就经已无望咁滞噶啦。咁但系都唔可以话因为咁样而冇晒信心噶。咁你以后点样行落去呢？我想问一下。嗱，全场嚟讲就只有马列斯一个咧，系一直能够保持住高水准。上半场佢插入禁区，经已产生个黄金机会，佢嗰下漂亮吸过对手之后，如果能够地波传中交俾奇云迪布尼嘅话，就好大可能可以帮曼城上半场早段打开纪录。下半场马列斯又有黄金机会，又系因为佢咧。禁区里边发挥个人能力，咁下半场拉开纪录嘅入球咧，亦都系靠佢系做超级连结人咧，就打呢个反击助攻。咁如果佢今日能够入波嘅话咧，咁佢就可以咧就叫做马列斯单天保至尊噶啦。咁但系佢始终做唔到单天保至尊嘅原因咧，就因为大部分嘅队友都系好鬼唔正常今日。咁马列斯咧一个人实在独力难支啦。嗱，实在太过明显系信心嘅问题，信心危机。咁所以哥迪奥拿半场休息嘅时候咧，系必须要激励士气啦。哥迪奥拿系应该要叫翻啲球员咧，喂，大家今日系打超级主攻啦，系上季嘅结构咧，谂翻上一季，点解可以凭住呢一只嘢嘅效果去攞英超冠军啊嘛？一定要对翻自己嘅独门秘技咧，系有翻信心啊嘛。嗱，点不知呢？就连哥迪奥拿都跟埋快，跟埋啲球员咁样啊，对埋自己嘅超级主攻咧，失埋信心。咁下半场直头咧就唔再做超级主攻咯，吓又变翻抄利物浦功课，叫翻左右后卫去拉边扮进攻点，常规进攻点入翻晒中路。嗱，我多次都讲噶啦，曼城同埋利物浦嘅球员类型系完全唔同，哥迪奥拿系唔可以搬字过纸嘅。你结果下半场一出到嚟咧，曼城毫无改善，而且嗰啲失误咧，其实系更加严重，继续不停系有严重嘅失误。其实在于呢个控球在脚角度嚟睇咧，左右后卫打晒成条线，反而系不利于长期控球在脚嘅。左右后卫前面冇人可以选择交波啊嘛，咪更加难不停做出稳定嘅连结咯。大家都记得下半场50分钟新增高做变形系统嘅之前冇咩失误，但系一变翻拉边之后咧，佢嗰下孤军作战喺左边就交失咗波噶嘛。咁只不过就系曼城咧呢一次就好运到加零一嘅啫。就是竟然间咧，系得到咗球证嘅协助啊！球证嘅位置竟然系阻挡住咗石飞联嘅反击连结，球证嘅位置仿似就好似一个曼城球员咁样样咧，去帮曼城反抢翻石飞联嘅脚下球，反抢仲要成功，身体对抗成功咗，就获得咗二次进攻嘅前场反击黄金机会，咁样就俾呢个咧奇云迪布尼轻轻松松送翻个直线俾阿古路入禁区搞掂翻。就是领先1-0。嗱，我绝对同意英超球证人工好高，是唔会吹黑哨嘅。根据翻新嘅球例，球证咧就真係要掂到个波先至可以吹个公正球俾石飞联。而今次球证真係掂唔到个波，佢两隻脚跨过咗个波，係冇掂到个波。球证都真係可以当冇事发生，俾比赛继续俾曼城入球有效。这个可以唔叫，这个係绝对唔係黑哨。咁但係呢，我必须要讲返今次呢件事一个盲点，係球例嘅盲点。嗱，新球例嘅設立原意就係希望补偿返呢係俾有损失嘅进攻嘅一边啦嘛。当球证隻脚或者身体嘅某一部分掂到个波而影响咗进攻嗰一方嘅话呢，係必须要吹返个公正球俾损失嘅进攻呢一方㗎嘛。而今次球证虽然冇掂到个波啊，咁但佢嘅位置其实呢係阻挡住咗石飞联球员攞波㗎嘛，係变相一次身体对抗㗎嘛，係球证对抗咗呢一个呢就石飞联球员，令到石飞联球员攞唔到个波。相反嚟讲，益晒曼城，石飞联绝对係损失嘅一方㗎嘛。咁可惜新球例就冇讲到明球证身体阻挡球员嘅问题。咁只不过呢就係讲球证掂到个波先至可以吹公正球，结果球证今次叫做正确嘅判决咧，反而就违反咗新球例嘅原意，亦即系话呢条新球例咧就出现咗最后嘅盲点啦。吓，呢条新嘅球例咧系需要作出调整咧，去补翻呢一个盲点噶。
而曼城咧就真係非常之好彩咁樣咧，就掌握到最後嘅盲點，而獲得到領先嘅機會。嗱，今次嘅運氣指數啊，直頭比上一季利物浦任何一次嘅運氣入波咧，係要嚟得更加高運氣啊！嗱，之後曼城踢得好咗，信心好咗，係只不過因為呢一次不公義入球啫嘛。最後曼城可以打個反擊拉開紀錄去贏波，亦都係因為今次不公義嘅領先咗啫嘛。實在是太好運了，可以告訴大家知。咁今日呢最後能夠零封埋對手，亦都係太過好運嘅啫，係對手最後頂中一條柱。咁但我必須要提醒哥迪奧拿呢，嗱，如果係唔識得分辨任何成功或者失敗嘅原因呢，就會遭受非常之重大嘅惡果㗎。嗱，例如呢就好似上半場咁樣，點解今次嘅超級主攻仲未做到呢？原因就是小斯華那個位置出了一些問題而已，那你要搞那個位置呢，而不是你全盤否定超級主攻的功效啊。而跟住去到下半場呢，就要懂得分辨入波是不是因為自己有沒有運氣的問題，是要知道能夠入波只不過是太過好運，運氣好到真的最近我見過最好運的一次，而不是因為你的戰術。如果分辨不到的话就非常大劑的了。哥迪奧拿呢他就会以为下半场盲目抄写利物浦战术是成功的。跟着呢就真的开始放弃自己本来拥有的超级主攻，全面拥抱利物浦的战术，全面进行不适合曼城球员的战术，100%严重恶果来的。其实上半季搞成这样呢，就基本上都是因为曼城是做了很多不适合自己的战术。跟住球员的信心就越来越差，其实最终呢都是会有机会影响埋欧联的成绩。嗱，唔系话呢放弃英超专注欧联就得㗎，概念混乱嘅话呢打咩赛事都唔使讲啦，都系出事嘅啫。即系除非呢你永远有运到尾，仲要系高运气到好似今日咁样，日日都系咁样，唔该你日日都系咁样啦，如果你真系咁样嘅话。但是人家高普那边他都知道啦，运气呢是会有用完的一天的嘛。人家高普所以就是最近发明了高普时刻去解决运气的问题，不再靠运去赢波，人家高普利物浦。高普时刻的这个创作呢，这个概念就反而是有些似曼城的主攻概念。所以呢整件事真是劲讽刺了。曼城竟然开始对自己成功的概念没信心，开始放弃的同时呢，反而利物浦就人气我取，就吸收了曼城的成功概念过去。今季英超冠军争夺战一句讲完的啫，得概念得冠军。好啦，而家呢大家呢就要，我就要靠大家呢就係得广告剔广告，播晒啲广告片佢，同埋有声广告片唔好喵声呢，咁小弟先至可以得收入啊，希望大家帮帮手啦，多谢晒。咁呢一度呢就係订阅揿钟仔方便接收新片通知，同埋用25蚊方法做频道专属会员啦。咁手机电脑都会有广告，记得唔好装挡广告程式，咁就可以 click 广告弹广告嘅时章出嚟。无论手机好电脑都有 YouTube， 都会时不时片嘅任何位置插入广告片嘅。咁大家记得呢就係唔好瞄条声播晒条有声广告片佢。仲可以喺条广告片嘅里边呢搵广告 link， click 落去弹广告视窗嘅。好啦，咁预祝新年快乐，咁明日呢就2020再见，拜拜。